tuna hian thenzol bial nai lo north mizoram district huam chunga an om meka ichuan hei nei lo hi rehobot revival team te pon voi thum kan thlen phaina anita a laia hian kabula hian hei nula mel thada mai a ko dang lovi a rong bol na trul na wangin alo oma ani nen hian tu kin chu kan ti ti don ani ichuan nei lo kan han ti hian a kan ril ruwa he kholo chuwa chan te po hriat kan chakin kan ringa ichuan he khuwa nei lo ti hi thil va nei lo be chan an sak ani lova zo te south lal lal buang nu hian a nau oi pa hian khu laia kan nei phak lo ram te dei duai khu kan nei phak si lova rama tha si a ati thina soi chuak thina an ti a ichuan lal sang khaman hetila hi ron thut khan a nei lo ti hi an pu len ta pu chho ta ni in soi ta ani ichuan akhodin kuma hian ngai dan in ang lo awma sang khat zaria som kuale pasari adin niangai an oma ichuan sang khat zakuale paruk adin niangai an om boka khochunga hian ko ran pathum presbyterian le ekk le var le sen an oma ichuan una hian upc ending ve mekani ichuan akhua hi insomruk le panga ani a chutiangang chuan a mihring cheng za ta hi zathum le somsari borwel dinan soya sangkhat zakua somkua pali khan kong pui hi a tlang ni in an soya ti chuan sangkhat le zakua somkua pakhat ogas hian hetilaya hian a electric te polut ni in an soi bok ani ichuan kabula hian hei kodang lovi oma ichuan ani hian a min pum te le a pian le mu na te me han soi sak sela a tha ange kaming chu la dang lovi kan ni a ka pian na khwa chu sum sui khwan ichuan nu dang lovi kan hriat tak angin tilaya hian tharau thul nei na lu ta chutiang an chuan amaram thul dan tak le hetilaya alu dan te a tu kina hian an soi se kan du le maya in kompain chung te chu a kan zot ngal ni se ati nga ilo tlak thak dan helai ram i vai dan te le nangma lo tho dan te ngan sil te le o le kalom e zo na te min zo ta chuan hei pema tak cha hi si sel vak lo kan ya pum lam dik lo te kan ya chuan in chang ni som ni pa ni January tha kamik khanin ni som ni pakhat khanin zing lama hianin kamang ni berhian ka sia chu lai tak chuan rei lo te kamu thi lain kain khom thei lo chung lai chong ka pum na vel te awang hian in kain khom thei lo char chara ti chuan ni som ni pakhat zing tak chuan in kamang deu ni hian ka sia rei lo te kan ching sek a khanin doctor hi kalau ron don ani ti chuan kan doctor ron tur kha kalau ngak dewa alo la thing mai lo ka bula khan ron thing ta ti chuan in aron thu a pema nan na kha kan ron ngal mol mol ka chumi kha mi chu na ka tia ka taksa anat na ataka kan nat na ang chelai kha kan zot miel miel a ka sai zo che ti khan in eng dang chuan min chang lo wa nei lo a kal ro min ti ring mu ta chuan eng ma trong le lo wa chu che chu soya chuan ma chu korwar tham nawar hian in thuama a thua mabula chuan in chu cha chu min changa eng dang sei lo chan akal bo le ta ke po chu ka har le ta le lo te chu mani chu mi chu mi na a shil cha chuan kal ngal mai nge anu eng eng pi ka trai nge i chu tran da na kha sia da vacha ko kal ngal mai lo wa chu tia mi ron shil cha chuan ni lo ka ro an ti cha kha e kan har zui deu mai kha e lalpa ka kal ang ka ti ngal ringo ta ni chuan in chu ti ati si chu nei lo kho hei pentecost ko san nam lo ti kha ka lo se ve to a akhua om po ka fia ma se ka kalang ti ngai na ka siat lo wangin
ติมาคันงำเหล่านักออกมาก็กำลังสุขติตักหน้ามาเซ่ที่ก็กำลังงานไม่เหล่านี้กำลังงานไม่เหล่าจวนินกลุ่มกัจจวันเดตานี่จู่จวนินให้กลุ่มเหล่าทรสังนี่สมนี่ปฐุมอันนี้ต่อจู่จู่มีเมย์ชาจวนินก็รู้ชัดแต่เจ้านี่จู่เมย์นี่ขัดมออันนี้ชวนเฮลอยากเห็นท่านเกาสันเมมเบอร์ที่ปอนละอมเลวอ่ะเกาสันอินที่ปอนกันละในเลวข้าในทีนะดิชวนสุตาชวนไอจุกสุขลักชวนตูตั้งไอจุกเบล่าเอ็งเตียงอินไงไอจุกอมดานลายข้าอ่ามินฮันสิลเดโดนมันเลยมีเอกลายกันกันสวยทุยเสกงักกัลชวนลายกับวารอนเตติมยังกัลุชับปบดานข้าจูสวยจูอัลซัมจงนะจงคันเฮ้ยก็กลดอนง่ายนี่ที่กันเสียดเสียนตากาคานินเมลเสียดนี่เราหน้าขวานหันวาลุงดไม่คัดจูหันกลุงดคัดจูกตานหาสเสียตัววังเห็นเฮ้ยเวลาอยากบวงกุยกับสันอุปะอุปรำทั้งอ่ะอีเป็นที่ก็สกับสันนั้นมีข้าข้ากัจเทียนกัจเทียนอินเวทีนั่นเนี่ยกัจเทียนเวตักกันเนี่ยจู่เฮ้ยกับวัดจดปุ๊บปะนี่เราว่ากันง่ายดอนนี่ที่กันเตรียมตัวหนูจวนอีกว่าจดตาให้อินเราอินในเมลบุกคว้าเมลเสียใจในกระริงอ่ะก็เช่นอินตัวมินเราจนสักเท่ากับที่พ่อป้าจวนินอันนี้มินเราจนสักทินกับกัลโดนตีก็เสียใจอันข้านินเบียร์ทุกพาสต์เทนจอนเบียร์ทุกพาสต์อีสิริรัมวานให้กัลกับกัจจุลทูที่กับวสิริบุกก็ยังเจ้าข้านินอีอุปรามาจวนินมิลาวจ่อสักตาเฮกูสร้างมิงทางอัติฮีมิลาวเบียกสักตาจุดยังส่วนอันนินตะเชนเริ่มตีอินเราเชียงรอเสลงบอลตัวเตจูเชียงกันเสลี่ยในอันเตียตูนเชียงนี่เราอมตูนเชียงกันเราอมตาจู่ก็กลายจู่เอพริลนี่สมนิปกว่าอินกันคว้าซุ่มซุยกับชัวสนะจวนินเทนโซละก็เรียกเพียเทนโซละอีปิสังไว้ใจนะกระเรียกกระชวนอุปมาณอินะโจทย์เกี่ยติขันอีสันขัดกระเรียกกระจุดตั้งชวนบวงปุยกับเพลียอุปรมันช่วยเพียอามาอินะตัวกะที่ชวนนี่ขัดไม่ช้าอีเบลตุปัสตอร์ซิลล์รัมวานเล่ PWD เวงอุปมวันเตเล่ปัสอุปารำทางจวนมิจุกดาอันนี้ตัวไหนละวะเมย์นิคัตะจวนผู้สร้างมิงทางเตะอาจุกฟินะเฮติลายะอันนี้ปนโนเฟลเลมายะอารมณ์มเฮติงกันรองบอลตัวเต็นเหล่าดงซงฮีกันล้อมครบไหมจวนให้ไว้ตั้มตักนุดังเลวิเฮียนหอตุ้มทีนะอมารอดสุหอเลยไทยลวินเจลตูฮีอมะอ่ะโหดอนะจะเอ็งเตียงยังไงอ่ะอมชินติดแต่กันเสียดูกันริงอ่ะหลายมุนจังเฮียนอันนี้เละเลวแต่กัลสันรำแต่ที่ทีนะช่วงกว่าแต่ง่ายเอ็มมาเชิญรัวชาเดปออามาเราจู่โหฮิลล์ปันละเริ่มติสีละวัดซูมิลล์ปันละเริ่มตีเลวดานอ่ะโหเลวดานแต่จู่นะคงไอ้มินหันสวยสักเลยเสะนี่เอเฮ้ยจุลัยนี่ขัดติเละก็เป็นละเลวเคร่งโชว์ค่ะก็อมรีเวตองเริงเสียเมย์ชาอะกระเช้งชาอะเอบริลนี่สมหิปกัวกระชัวกระติโตกระกระเตียงข้านี้วางอินอะชิงลำดานะอาจารย์ชาเวเดียวโตลมในรองบัวและชัวมันนี่ละเตรียมชินในชัวนี่เราไม่ละกระติอะกระจักเวเดียวเนี่ยตัวก็มีชิงลำดานคารีเวตัวเอเมียติไงตัวนักกันไงตัวพุทธวังข้านินก็โฮไม่ดนนี่ติริรูกระปัวติชวนว่าอินนี่เด็กกินนั้นสันเดประเทศนี้นี่ตาเซว่าอินนี่อ่างกันอินอันนี้เจ้าค่ะเอพริเมย์ชาเนี่ยอ๋อจุลัยนี่สักจู่จุลัยชาอ่ะจวนินหอค่ะกระตุ้มอ่ะสันเดกันอินชูนักกันอินกระจงใจค่ะเลปากระหอโดนโอค่ะกระเตียกระหอดูทุดค่ะกระรัวเองมากระทะเราจูน่ะกระจู่ใต้ตีอมจวงแล้ววะกระมือชิงอินหอจากเวทุดเป็นทัศน์ตัวไงก็จากเวเดอมุชิงกะที่เรนิจูเรย์ตัวมินจามเรย์ตัวมินตีค่ะที่กันเล่าเวียข่าวบางคันนี่
กะโหดนตากะดีตานิปัสโตอิปะเทียนเนนะกะดีตาจวนินเอ็งมะสวยเซลนะเนลอคานินชูนะพอกะอมนิญาณะกันอินคอมะกะอินคอมคะเฮอิกะอินคอมนะจุโกสันเตละดินโลวางยังคะไลคานินอิสวาคริสตากอสันะเตกะอินคอมะคะมิซันตะกะจวนินกันนิมเวขบเมียนัดนั่งมาอินสวยเสียนักในแล้วว่ามาเซอีกันหันบางเจ้าค่ะกันกลมคมเลยอ่ะดาร์สอมประคัดเวลเชงโปกันเมียงานนัดนั่นในจวงเราวิ่งต่อมากันหันมุดเสียค่ะอีกันมุดหลังข้านินกันเรานัดตาเอ็มเอ็มมากระลู่เราหน้ากับขวาเราสิกตาไอเตียงคันกระตุนนะจันขวาอินกับมุ่งหิรตะลาวากระเลยวาร์ทักะกันลุนเอ็มเอ็มคันติคันอตุกโทรนี่มาโทรเลนี่มาโหขากะฮิซาปะนี่ปะเทียนเนี่ยโหกะดีไลจวนจวนนินเองมาอินโซเชียลนั่นเองสิเราขากะจานหมดนั้นกะเราหน้าตบปะนี่จริงอ่ะปุ๊บคุมเบตินกับอมงาละนี่จุนี่นี่ทุ่มจุคุมเบตินกับอมงาละเทนอมก็เวงเต้นมินโสไล่เลยเทียนเลยรัวเต้นเต้นก็เทียนอินเตปนมินดูสักะมินไงสักสักเอ็มเอ็มมาดำโดยเนี่ยไงตัวนั้นเวงหายตบตบอ่ะอาจารย์ข้ากระดินหุ่นนั่นนี่นี่นี่ทุ่มจุคุมไปดินกับมุ่งหาเลยนี่หอตุ่มค่ะชวนหอตุ่มอิทุลชวนนี่ดำเละหาเลยไหมโอ้ชวนนี่หอนาริลูกับผู้เที่ยวโตสีแล้วว่ากันนัดโชคการชวนหอประเทศนี่นางไงดำกระดีละไรป้ามันง่ายดำเราเกยมาตุ่มนั่นกับเราตุ่มเวียกติอาชวนประเทศนี่นางไงดำกระดีตานชวนกระดำโชเวตากระเทียงตอกตอกินอาจารย์สอนที่สุขติเวตานี่วัยนั้นไงหออิตุ่มตอกวัยทุ่มหอกระตุ่มตอกแล้วชุดจังก็เลวหลังเชียงตาชุดให้วัยทุ่มหออิตุ่มตอกอามาเราชุดหอไทยเราเจอแล้วในเราคั่วให้อาเชียตะวางกัลเละอามาเราเชียดโลกอาวางเละอาไว้วุดวุดวังกันเลยนี่ละวะดิ้งเลยไว้เคลียร์ทีมเราเช่นน้ำมันไงตัวมันไงน้าวังเงินคริสต์มันไงนัดชวนตีรุ่ยโซก้าเฮียนตุนเช่นนี้นั่นละออกมาเฮเลก็ลงบอลปุ่ยเรฮอบบ์รีไฟวัลทีมจะปะออกตัวบอลคานนิสอมเวลบอลคานตีรุ่ยกันนี่อ่ะแต่หนูตั้งเลยลงบอลนะฮันฟินเวตุเฮียนชุดยังงั้นชวนนี่เท่าเนี่ยเฮียนกันฮันนอร์ฮาวะช่วงก่อนที่ลับปันมินเปต้าอาชูเมทุมชวนที่ชวนกันโฮสันนโนเวมบาร์ทตีระกันฮันลูดทะเลอาทลายมุนเฮจตัดส่วนสูงก็ขัดลัลปันมินเปเลตาอีส่วนตัวนาเฮียนสูงก็ทุ่มกันเนียเมมบาร์รังซองเฮนเองสังเอกันไม่จีเฮมีในเราคนหลังอ่ะส่วนสมประคัดเนี่ยมอส่วนเฮเลเฮเฮตาเจ็บที่ตัวนู้อมปีเอลีเตเฮอฟับปันนี่เนนอันนี้เมมบาร์เป็นเหรอปนตั้งแต่เมื่อยังขัดช่วงแล้ววะจนอันนี้ที่เน้นส่งปังงากันนี่จู่อารมณ์มันเลยไหมลักษณ์ตุนลารำตาณราชาดมีหัวเส้นตัวเลยรำมาลารำดินตัวนั้นกาลเจเลยอันนี้เลวันมังไงช่วงกว่าหนุ่มยังชนนั้นสิงนั้นหลานลารงบอลนั่นติดค่ะลูกินสุมินเสียชัวตีระอีชวนเฮนี่รงบอลน้าวังเฮียนในละวัตุน่าเฮียนลูปีซีเฮนี่อาอย่าดิ้งชาวเมกันนี่ปุ่นนี่เซนุดังลวิปปปะเทียนนอมปุยเซลังะลัลปันอมาช่วยเซลังะเอตาเฮียนลัลปันทิลเราปุยตักอมากัลตังินมินละติสักเซลกันใบใส่ตักเมวเมวอันนี้